지금 선착 특전 받으려고 좀 일찍 나온 건데 이미 줄을 많이 서 있다고 해서 좀 부지런히 걸어가야 될 것 같아요. 위버스건 현수막도 붙어 있어요. 짜잔. 하이브 안녕. 얼른 가자. 일단 이 지역에 서 계신 분들 좀 있어서 패스. 저는 마린 먼저 갑니다. 예뻐. 진짜 예쁘죠? 와, 진짜 예쁘다. 짜란. 아, 이 현수막 너무 예쁘다. 귀여워. 미키마스. 우와, 미키버스랑 있어요. 아, 저거 너무 보고 싶었는데. 너무 예쁘다. 아, 버스는 못 봤거든요. 미키버스. 너무 예쁘다. 사원이 현수막 아직 붙어있네요. 사원이 버스. 너무 예쁘다. 대박. 미키버스 한 번 더. 좋은 건 여러 번 봐도 좋잖아요. 그치요? 짠! 아, 예뻐라. 소발 앞에 이런 거 근데 품절 써 있어. 세트. 지금 선착순이 오고 있거든요. 네. 2층에서 조금만 기다려주시면 네, 알겠습니다. 그런가 봐. 선착순이 오고 있어. 나랑 색깔 틀려? 아니지? 난 신용카드야. 아, 진짜? 나는 이거 체크. 라떼 아직 예쁘다. 이거지? 예쁘지? 저는 토피넛 라떼랑요 쿠키 2종. 감사합니다. 네. 사진 찍자. 진짜 너무 예쁘다. 사진 찍자. 귀여워. 더 보람이 있어. 어떤 거야? 아, 네, 알겠습니다. 같이 찍자. 너무 예쁘다. 너무 예쁘다. 뛰어, 뛰어. 아, 우리 너무 좀 뛰었어. 저거 먼저 갔어야 됐는데. 너무 예뻐서 정신 팔려가지고. 알았어.
맞아. 바로 받자마자 주문하고 그냥 갔어야 됐는데. 있을 거야. 괜찮을 거야. 파이드 파이어. 선착 몇 개 남았어요? 아, 다행이다. 다행이다, 다행이다. 니키 품었네. 너무 귀여워. 귀엽다. 다 예쁘다. 이거 애기 때. 애기 때 짱 좋아했어. 아니 햄토니가 분위기가 너무 달라가지고. 너무 예쁘다. 어떡해. 진짜 너무 예뻐. 너무 예뻐. 성훈이 것도 있다. 예쁘다. 이거 도트잖아. 이거 가지고 하나도 없죠. 아, 나 리버 스티커네. 너무 예뻐. 이거 봐. 이거 포장이 너무 예뻐. 아니다. 스킨도 잘 되겠다. 엔진. 누가 봐도 엔진이야. 아, 너무 웃겨. 무슨 트리 같아, 트리. 아, 너무 귀엽다, 진짜. 다 예뻐. 배경 센스. 아니, 생카 오면서 가방을 안 들고 와가지고 매는 가방에 안 들어가요. 이거 어떡해. 선착 득점 받았어요. 상금. 짜란. 따라라란짠. 예뻐라. 너무 예쁘다. 봤어요, 이거? 너무 귀여운데? 이거 대박이다. 너무 귀여워. 아, 진짜? 아, 그런가 봐. 너무 예쁘다. 이런 건 생각도 못했어. 너무 귀여워. 예쁘다. 너무 귀엽다, 진짜. 어떡해, 장난 아니다. 미쳤어. 그니까. 이 장꾸미는 어떻게 할 거야? 아, 예쁘다. 너무 예쁘다. 이거 맞아 안 받았어. 받아야겠다. 아, 진짜 손이 없어. 손이 없어. 너무 예쁘다. 내 거 언니가 받아줬어? 난 장난 아니다. 진짜 너무 예쁘다. 이거 껍질 벗기면 더 예뻐져? 대박이야. 어떡해. 뭘로 찍어, 이 점을? 초코? 너무 귀여운데? 초코가 아닌 거. 아, 초코펜인가봐. 너무 귀엽다, 진짜. 저랑 하나하나에. 진짜 귀엽다. 디테일 봐. 예쁘다. 어떻게 이런 예쁜 사진을? 이거 뭐야? 열쇠고리 있네. 이것도 있어. 다 있어. 이건 기본 특전이잖아. 달력도 있다. 여기 특전이야. 장난 아니다. 웬일이야. 대박이야. 너무 예뻐. 진짜 예쁘잖아. 역시에 올라가는 저런
장난 아니다. 금손 장난 아니다. 장난 아니야. 예쁘죠? 엄청나다. 햄배지. 잼배지. 귀여워. 아, 근데 얼박이 어떻게 기쁘니? 진짜. 너무 많은 거 아니야? 맞아. 맨날 배불러. 그때 희승이 때도 엄청 많았는데. 휴, 귀여워. 이거 키링 너무 귀엽다. 그건 뭐야? 아, 진짜 되게 딱 대박. 좋다. 우와, 대박. 그런 생각 못했어. 똑똑이, 똑똑이. 막 찍어가지고. 원래 희생이 컵도 있고. 밥을 먹으러 갑니다. 밥 먹으러 가요. 예쁘다. 볶음밥 베이스 맛있겠다. 아, 우리 애들 거예요. 라스콜. 짜란. 배고파. 안 열었네. 아, 17일까지 휴무래. 아, 아쉽다. 먹고 싶은데. 아, 등심까치랑 이런 거 있다. 여기서 그냥 먹을까요? 좋아요. 갑시다. 짱으로. 서가대하고, 팬플러스하고. 밥 나와라. 이 커플도 귀엽다. 되게 처음인데. 이거 노란색 체크 너무 예쁘다. 그러게. 너무 예쁘다. 귀엽다. 이거 띠부실인가봐. 너무 귀여워. 카드도 같이. 예뻐 예뻐. 진짜 너무 예뻐. 영국 포카야. 아니 성훈이